안녕하세요. 한나TV입니다. 반갑습니다. 네, 요 며칠 사이에 꽃들이 막 활짝 폈네요. 그냥 갈 수가 없어서 너무 싱싱하고 예쁜 꽃들을 가지고 전을 한번 만들어 봤어요. 네, 꽃전을 한번 만들어 볼까요? 네, 꽃을 식용으로 하실 때는 아주 깨끗한 것을 채취해서 안에 있는 수술들을 다 떼어내는 게 좋아요. 꽃 가루가 알러지를 일으킬 수 있거든요. 네, 큰 꽃을 사용하실 때는 이렇게 봉오리를 사용하시는 게 좋아요. 그리고 작은 꽃을 채취할 때 벌들이 꿀을 먹느라고 꽃 안에 들어있을 수 있거든요. 그러니까 항상 조심하시고요. 이렇게 매와 같이 이렇게 수술이 나와 있는 것들은 끝에 수술들을 다 떼내 주시고요. 진달래도 그 수술이 길게 나와 있죠. 이런 것을 다 떼어 주시는 게 좋아요. 네, 민들레 꽃도 준비했습니다. 네, 부침가루에 계란을 넣으면 더 맛있어요. 그래서 이렇게 꽃을 누르지 말고 살포시 올려주시고, 그리고 이제 파랗게 예쁘게, 요거는 쏙쏙이 풀 이파리거든요. 그거 이렇게 좀 예쁘게 올렸고요. 진달래도 이렇게 몇 개씩, 개체가 작으니까 몇 개를 이렇게 올렸어요. 식용 꽃들은 생으로 드셔도 되니까 꼭 익히려고 하지 말고요. 밑에 있는 부침가루가 익을 정도면 되거든요. 그래서 은근한 불에 천천히 이렇게 구워내면은 아주 색감이 예쁩니다. 이거는 목련인데
뒤집어서 가루를 묻혀서 이렇게 붙이면 돼요. 가루를 너무 많이 묻히지 마세요. 요거는 민들레거든요. 민들레는 꽃받침이 두꺼우니까 이렇게 꼭 누르면 얇아져요. 그렇게 해서 이제 꼭 눌러서 이렇게 퍼지게 하면은 아주 예쁜 모양이 나와요. 요 매화꽃이거든요. 이제 매화꽃이 떨어지면 매실이 달리겠죠. 요것도 개체가 작으니까 여러 개를 이렇게 넣어서 해볼까요? 네, 완성 접시에 한번 담아볼까요? 저는 나무 접시에 올려서 봄나물들을 옆에 데코레이션을 해봤어요. 예쁘죠? 네, 봄을 알리는 개나리, 진달래, 매화, 목련 이런 꽃들이 지금 막 피기 시작해요. 신선할 때 지금 먹을 만큼 조금 채취해서 한번 재미로 한번 해보세요. 너무 만드는 내내 즐겁더라고요. 네, 봄꽃을 보면서 또 채취해서 이것을 만드는 과정들이 정말로 힐링하는 시간이었거든요. 여러분들도 보는 내내 힐링되는 시간 되었으면 좋겠습니다. 감상해 주셔서 너무너무 감사하고요. 또 다음 영상에서 또 봬요. 감사합니다.